มาแถวคนนั่นหาอยู่หากินเป็นประจำวังนี่นะ เบิ่งกองฟืนเขาเตรียมไว้ นี่ หม่องวังที่สองบ้านเฮามาหากิน แบบวังดวงว่าซั่นซะเนาะ วังดวงคือว่าวังรวม วังบ่ได้ห้ามได้หวงกัน วังนี้นะ ทั้งบ้านโคกป่าหวาย ทั้งบ้านโคกใหญ่ มาหากินร่วมกัน มันก็เลยปลาก็หลายอยู่ แต่ว่าน้ำหลาย แต่ว่าเรื่องมันสิกินเบ็ดบ่นี่ บ่คือปานใด เพราะว่าคนบ่ามือมาเนาะ มากวนน่ะนะ มากวน แบบมากวนปลา มาหยังมันก็ย้านมันลี้ตลอดนะ วังนี้อยากรอดยากเนาะ ปลาใหญ่นี่ ประเภทพวกปลาใหญ่ ปลาหยังนี่ บ่อยากรอด เพราะว่าเจ้ามาข่อยมา เจ้ามาข่อยมาอยู่นะ หากินตลอด ปลาก็เป็นแบบตื้นๆ ย่านๆ แน่ แต่น้ำหลายแต่บ่มีปลาบอดเลยนี่ เงียบกริบเลย เลาะไปเรื่อยๆ แหละพี่น้องเอ้ย จักสิไปทางใดบัดนี้ เฮาก็มาเรื่อยเลยเนาะ ไปทางใดก็ไปแต่ทางเก่า เลยเปลี่ยนทิศทางมาทางนี้ลองเบิ่ง มาทางนี้ก็น้ำหลายอยู่ แต่ว่าจะบ่คือปลา น้ำนี่แทบสิบ่เห็นเลยแหละ ทางนั้นก็มีแต่หม่องก่อไฟกินข้าวเขา เงียบกริบเลย น้ำนี่